สบายดีพ่อแม่พี่น้อง กล้องก็บ่อยากงามปานใดเด้อ อันนี้ก็สบายดียามแลงพี่น้องเอ้ย ค่ำเลย สบายดีพี่น้อง หากะเฮ็ดกินแล้ว หากะมาแต่เลี้ยงควายแล้วก็เฮ็ดกินมาลืมบึมบ่ำ หิวข้าว ยามแลงๆ เด้อพี่น้อง มาเด้อเฮ้ย น้ำผึ้งกินข้าว มา เร็ว กินข้าวนำนี่นี่เร็ว มาดูสิว่าได้อะไรกิน ข้าวก่อน เอาข้าวมาลูกละ คนหู เจ้าสบายดีปะลุงไร มันบ่เห็นมันไกล พี่น้ำ เจาะอีร้อยได้มาอยู่ พี่น้ำเห็นปะฮะ พี่น้ำอะไร พี่น้ำกับปลาเฮือน เห็น มาเบิ่งดูเมนูเฮา มาเบิ่งเมนูพี่น้องเอ้ย เมนู เมนู แกงเห็ดขมกับเห็ดเผาะ แกงเห็ดเผาะ แกงเห็ดเผาะใส่น้ำเอาเจาะ เห็ดขม แล้วก็เห็ดเผิ่ง แล้วก็เห็ดเผาะ น้องเจนนี่ได้มาฝาก เห็ดเผาะ ฮะ ได้มาฝากก็บ่ได้นะ มื้อนี้ ได้มาฝากมื้ออันเพิ่นมาเบิ่งบ้านเพิ่นน่ะเด้พี่น้องเอ้ย โอ้ โอ้ เห็ดออกบ่เดี๋ยวนี้ เห็ดออก เดี๋ยวเบิ่งเหือเขาดู สิกินเขาแล้วอยู่ ขอบใจหลานสาวพี่น้องเอ้ย ที่เบิ่งกดไปเอาพัดลม ขอบใจน้องเจนนี่ เราเฮ็ดมาฝาก ละบ่าวละสาวแม่ใหญ่ ไปปลาลุงเขาก็กินดอก เห็ดหยังเขาสิจำน้ำ จำน้ำ ว่าสั่น อ่ะ เปิดขังนะ ทำไม เอาแม่น้ำอีกร้อยนะลูกอ่ะ คุณหู เห็นไหมลูก เจ้าบ่อยากเฮ็ดอันนั้น จำแต่น้ำ คันเฮ็ดอันนี้นะเพิ่นกินแต่น้ำ เออ เห็ดปวกเพิ่นกินดอก อ่ะ สิเป็นไงอีกนิดนึงลูกอ่ะ โอเค อีกหน่อยนึง บ่มีอันอาหารเสริมได้มื้อนี้ เพียงเฮ็ดอย่างเดียว อ่ะ เด้อพี่น้องเด้อ สบายดีครั้งสบายดีเด้อพี่น้องเอ้ย อ้าว มาเด้อ กินข้าวนำกันเด้อ กินข้าวแลงนำกันเด้อพี่น้องเอ้ย สบายดีป้าลุงกะสอง น้องมินี่เอามาให้ น้องเจนนี่ หลานสาว น้องเจนนี่ น้องเจนนี่ อยู่แบบนี้ นี่น้องเจนนี่ หลานน้อย เออ หลานน้อยตัวนั้นนะ ตัวนั้นหลานใหญ่ มินี่นะ หลานใหญ่บ่ คือสิมินี่หลายเทื่อแล้วสิวะ เจนนี่ มินี่ เดี๋ยวก่อน ชื่อสองชื่อ ชื่อหนึ่งก็เมขลา คนนี้นะ เดี๋ยวพี่น้องเด้อ ชื่อเล่นมินี่ กินข้าวเด้อแม่พึ่ง พ่อพึ่ง มาเด้อน้องพึ่ง เอิ้นกินข้าวก็บ่กินน้ำ แม่ร้อยแกงเห็ดเผาะ แกงเห็ดเผาะใส่น้ำมันเจาะ ยำจะได้กับเสียงแตกเปาะๆ นั่นนี่บ่ เนาะพี่น้อง สูตรก็ยังสูตรกินกล้วย มันฮ้อนได้บ่เนี่ย เพิ่นมาก่อนมันเสียว เห็ดขม เห็ดเผิ่ง เห็ดเผาะ แกงเห็ดผสม มันเติบเลยได้พี่น้องบ่ได้กินแกงเห็ด ช่วงหลังๆ มาเนี่ยเหมาแต่ปลา เพิ่นมาให้มื้อเพิ่นมาน่ะบ่ มื้อขึ้นมาเบิ่งเฮือน มันมาเล่าอยู่เพื่อนมันสิเอาขึ้นมาให้แม่ย่าเนาะ เก็บใส่ตู้ไว้ จัด เห็ดบ่ออกก็จะกินเห็ดบ่ เห็ดบ่ออกพี่น้องเอ้ย เฮาจะกินเห็ด เอ้า ทำไมเหรอ คลิปเก่าว่าก็สิว่าบ่ เฮ้ย เจียนเอามาให้ บ่แม่นคลิปเก่าเด้อพี่น้องเนี่ย คลิปใหม่ คลิปใหม่ๆ เลย ใหม่ๆ ณ ตอนนี้โหลดได้เนี่ย ตอนนี้วันที่ ที่เท่าไหร่พวกมัน ที่ 21 บ่ เอ้ย ที่ 22 ก็ขึ้นมาทางหลังมันไม่ไร บึ้ง คักๆ พี่น้องครับ พอกันยังอ่อนยังอ่อนนะ ขั้นไง หิวข้าว หิวข้าว กำใหญ่กำนี้ได้เยอะ โอ้ย ไปหิวข้าวแห้งลูกเอ้ย เออ ไก่ฟักนางตูหอมๆ พี่น้องเอ้ย ก็หลายชนิดเนาะ แกงปลาคือยังอยู่ ยังอยู่ เอาบ่ลูก แกงปลา เอาบ่ บ่ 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 เอาบ่ แต่ตัวอย่างอุ่นมันมีเยอะ ตอนมันหน่อยนึง น้ำมัน จะเอาไว้ในตู้เย็นบ่ เขาอุ่นน้ำหม้อค่ะ แม่บอย กินอะไรจ้ะ ในตู้เย็นก็ยังได้ แต่ว่าโมกินแล้วตู้เย็น มันสิเป็นวุ้น แม่นบ่ เป็นตาคนเฮ็ดขมบ่ เฮ็ดขม แม่นบ่ ขม มันบ่ได้ขมเลยเหรอ ตู้มันบ่ได้ขมนะ มันไม่หิวข้าว ครับ มันก็ดอนนี่ เช้านี่ถ้าแม่แกงปลาพี่น้องเอ้ย แต่ว่าบ่ได้ถ่ายคลิปกินข้าวให้พี่น้องได้เบิ่งจัก มันไปหาบ่ แม่มีแต่ไปหา อยู่ผัดบ่พร้อมกันบัดนี้ แม่มีไปเลี้ยงควาย เอานะ เอาบ่ เอา นี่ตัวนี้ ตอนนี้แม่นี่ไปเลี้ยงควาย ไปแล้ว หาปลาลูกเกี่ยวหญ้าให้งัว ก่อน แต่แม่เพิ่นเฮ็ดแล้วเพิ่นก็กินก่อน โอ้ย มีตอนเดียวเนาะ เดี๋ยวอยู่ไปกับนี่เนาะ กินข้าวคนละเทื่อ บ่พร้อมกันก็เลยบ่ได้ถ่ายคลิปให้พี่น้องได้เบิ่งได้ชมกัน แม่ก็ข้าวอยากกินยา อ๋อ แต่มันสวย ยังนะ จิ้ว ข้าวอยากกินยาก็เลยกินก่อนลูก แตะโลดพี่น้องเอ้ย จิ้วยอดจิ้วบ่ได้ถิ่มเด้พี่น้องเอ้ย สด เอากระดาษ มันดอกใหญ่เนาะ ดอกใหญ่ก็ใหญ่ บ่แก่บ่ อุ้ย ตอนเดียวก็กินแล้ว บ่กินบ่ มันดอกบ่ เอา ก็ดอกใหญ่ บางคนอยากซ้ำผัดโปรตีนพี่น้องเอ้ย ดอกใหญ่ เปาะเปาะ เอ้ย เสียงเปาะเปาะนั่น เปาะ โอ้ ทำไปยังมากกับแต่เปาะเปาะ คักขนาดพี่น้องเอ้ย ไปกินเฮิงนะ นะ นี่คือหมากพริกนะ เหลืองๆ นะ เหลืองๆ เนาะ ตอนละขอ เรื่องตัวห้า ออกในตู้เย็น ปลาดุกนะ ตัว ลูกสองโต ปลาค่อสองโต ปลาเข็ง ตัวนี้ตู้เย็นเจ้าบ่เห็นหน้าไหม เอาใส่ขี้ใส่ตู้เย็นไว้ เขาบ่เห็น ตัวใหญ่เด้อตัวนั้นนะ ไปยัง เข็ง แต่ว่าใหญ่ๆ กว่าหมู่เลย มันถักตายก็เลยใส่ขี้ ใส่ตู้เย็นไว้ได้แต่เมื่อคืน ทำไมบ่เห็นบ่ เพิ่นคือบ่แกงใส่กันมา บ่เห็น 5 บวก ครับ ครับ 5 บวก 4 จะว่า 5 บวก 5 ละ หาแล้ว ยาแล้วลูก เข้าใจละ เอา เดี๋ยวพ่อเอา อิ่มไว้นะ กินน้ำลาย กินแต่น้ำ อิ่มน้ำมาแล้วเนี่ย เห็นแต่พ่อดาคนเดียว ย่ากับแม่บังออน เห็นแต่ข้าง ๆ ถอยกล้องนี่เจ้า ฝรั่ง กินนะ ไปละ ไปเถอะ แม่บังออนจะไปย่างมาแต่ไสละสอง นี่กล้วยนะ นี่ก็ ก็แม่แกงใส่ยอดข่าพี่น้องเอ้ย แกงใส่หัวข่าอ่อน ใส่ปลาก็ได้ ยอดข่าอ่อน เฮ็ดพ่อดาก็ยัง 88 คือเก่า ตายแบบนั้น ตอนนี้เป็น ให้ผมเอาเบิดก่อนเลย นี่พี่น้องเอ้ย สักประตู ผักอันนี้พี่น้องเอ้ย ไปแล้ว แซ่บคือเก่า เกลี้ยงเลยทุกอัน ตำมาใส่น้ำนี่บ่ เหลือแต่ตอน จักจะซ่ำได้พี่น้องเอ้ย เอาที่น้ำ ขายดีพี่น้องเอ้ย ยุงเด้อเลย โอเคพี่น้อง สำหรับคลิปนี้ไว้ส่ำนี้ก่อนพี่น้องนะ ขอบคุณหลายๆ พี่น้อง ขอบไปทุกคน ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้องเนาะ มักอย่าลืมกดไลค์กดแชร์ อย่าลืมกดแชร์ พบกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ สบายดี สบายดี